ชริปสู้บองโปนอคนี้สบสบายจิตเต้สาคมสาจิตมวยมกันชนเรียนชมร้องไอ้ที่ไงนี่เขียนส้มบองไฮนุ่มเรียนมวยจิตนุ่มสาอังเล่ไอ้สำหรับสะดมบงแต่มาดองคือเขียนดังบองไฮบองโปนตีเล็กมวยเราหดดอลเล็กดอกโอเคจำเป็นในทางไงนี่บองโปนศึกษาปีเล็กมวยเราหดดอลเล็กดอกนึกน้องพิศาอังเล่โอเคตัดจริงดันไปกับมอยคาดฟิลคือบองโอนจดบิดต้อง subscribe ดันไปตัวบ้านวิดีโอทำไมที่ช anel บอกย้อมให้ไลค์แชร์วิดีโอนี้บ่สนใจบองโอนกระทำวิ่งมีสระสำคัญให้ดันไปเอามือแพร่บอกบองโอนบานเรียนโดยบองโอนได้โอเคตัดจริงย้อมจับดามแต่มาดองตัดจริงเล็กมุ้ยone okay คือ one okay one จึงเลขมวยนักคำสั่งเลข one ยัง spell o n e one นั่นเรื่องยังหาท่าน number one okay ดีกว่ายังอ่านท่า one okay twoโอเคจึง two ยัง spell t w o t w o two ยังประทับเลขปี two เลขบ่อย three t h r double e three three คือเลขบ่อย number three one two three ไอ้เลขบุญคือ four โอเคเดี๋ยวยัง spell f o u r four คือเลขบุญ four เลขแปม five f i v e and five โอเคจึง one two three four five โอเคต่อจึงยังประต่อเลขประมุ้ยเลขประมุ้ยคือ six แปลทางเลขประมุ้ย six เลขประปี seven seven okay seven เลขประมปี seven six seven เลขประมใบคือ eight แปลทางเลขประมใบเลขประมบุญnine nine คือเลขประมุ่นเลขดอก ten คือเลขดอกโอเคต่อจากยังอ่านออกคันนี้ผมบอก one two three four fiveSix, seven, eight, nine, ten. One, two, three, four, five, six, seven, eight, nine, ten. One, two, three, four, five, six, seven, eight, nine, ten.โอเคจังบองโอนไอซาละบองแอนจิจานซาซาเตอร์ซาเมาเมาไอดัมเบย์ไอบองโอนจำเนลิอีลิมุ้ยทั้งหมดโดนลิดอกโอเคไอบองโอนซาละบองสัตเซวีปีเบย์เตอร์พรัมดองเตอร์มวยลิมุ้ยลิเทียทาวันบองโอนไอสัตเซใบดองหรือกับแปมดองนำใบเอาบองโอนจำเต
ถ้ายังมีนะซอยคลาสคือมี O N E 1 2 T W O T 2 3 T H O double E 3 4 F O U R 4 5 F I V E 5 6 S I X 6 7S E V E N 7 8 E I G H T 8 9 N I N E okay 10 T E N okay จึงเราพิมพ์สมอันภาษาติดคือเลข1 เลข2 2 เลข3 3 เลข4 4เลข5 5เลข6 6เลข7 7เลข8 8เลข9 9เลข10 10โอเคดังนั้นในขณะวิดีโอนี้ขีมบังหันบังโอนเลข1ดอกเลข10ให้วิดีโอคราวขีมหนึ่งบังหันบังโอนปีเลข10รหัสดอกเลข100แต่มาดองให้នៅក្នុងលេខ10ទៅលេខ100គឺខ្ញុំដាក់តែខ្ទង់10ទេអូខេហើយបើសិនជាមានកន្លែងណាដែលពិសេសខ្ញុំនឹងដាក់បញ្ចូលដូចជាមានដូចជាលេខ11លេខ12ជាដើមហ្នឹងខ្ញុំនឹងបង្ហាញដល់បងប្អូនហើយក្រៅពីនោះគឺវាជាក្បួនធម្មតាអញ្ចឹងខ្ញុំគ្រាន់តែបង្ហាញលេខខ្ទង់10 10ទៅគឺបងប្អូននឹងចេះហើយអូខេអញ្ចឹងខ្ញុំសូមបញ្ចប់វីដេអូត្រឹមប៉ុណ្ណេះហើយអរគុណច្រើនចំពោះការទស្សនាកុំភ្លេច Subscribe ដើម្បីទទួលបានវីដេអូបង្រៀនភាសាអង់គ្លេសថ្មីៗបន្តទៀតហើយ Share វីដេអូនេះហើយ Comment ផងនៅខាងក្រោមដើម្បីឲ្យខ្ញុំដឹងថាតើបងប្អូនចង់បានអ្វីអំពីខ្ញុំអូខេអញ្ចឹងអរគុណច្រើនជម្រាបលាបងប្អូនសុខសប្បាយទាំងអស់គ្នា ជម្រាបសួរបងប្អូនទាំងអស់គ្នាសុខសប្បាយជាទេថ្ងៃនេះស្វាគមន៍សាជាថ្មីមកកាន់ Channel របស់ខ្ញុំរៀនចម្រុងហើយថ្ងៃនេះខ្ញុំសូមចែករំលែកនៅវីដេអូបង្រៀនភាសាមួយទៀតគឺប្រធានបទរបស់យើងគឺយើងរៀនអំពីលេខពីលេខ10ដល់លេខ100អូខេបងប្អូនកុំភ្លេចត្រឡប់ចូលទៅក្នុង Channel របស់ខ្ញុំហើយឆែកមើលក្នុង Playlist គឺខ្ញុំមាននៅម្សិលមិញគឺខ្ញុំទៅតែដាក់មេរៀនមួយគឺរៀនពីលេខ1រហូតមកដល់លេខ10អូខេដោយឡែកថ្ងៃនេះខ្ញុំចាប់ផ្ដើមពីលេខ10ទៅដល់លេខ100តែម្ដងប៉ុន្តែនៅក្នុងលេខ10ទៅដល់លេខ100គឺខ្ញុំមិនបានបង្ហាញលម្អិតអំពីលេខនៅក្នុងខ្ទង់នឹងទាំងអស់ទេគឺខ្ញុំយកតែខ្ទង់ឧទាហរណ៍ថា10 20 30យកមកតែម្ដងអត់បានបង្ហាញ31 32ទេប៉ុន្តែដោយឡែកនៅក្នុងខ្ទង់10មាន11អពីហើយនឹង13ខ្ញុំលើកបង្ហាញដោយសារវាមានភាពខុសប្លែកពីគេអូខេប៉ុន្តែផ្សេងទៀតគឺធម្មតាបងប្អូនគាត់ណាផ្គុំលេខមកបានហើយអញ្ចឹងខ្ញុំសូមបង្ហាញត្រឹមតែ11 12 13ទេហើយចំណែកឯលេខដូចជា20គឺបង្ហាញតែលេខ21 20គត់ប៉ុន្តែបើសិន21គឺយើងយកលេខ20ហើយយកលេខ1ផ្គុំគ្នាមកវាបងប្អូនបានលេខ21ហើយអត់មានអីបបាក់ទេអញ្ចឹងវាសាមញ្ញអញ្ចឹងខ្ញុំមិនបានលើកយកមកទេខ្ញុំលើកតែកន្លែងចំណុចពិសេសលេខ11លេខ12លេខ13គឺវាមានលក្ខណៈពិសេសមួយហើយបងប្អូនត្រូវចេះអូខេអញ្ចឹងបងប្អូនកុំភ្លេច Subscribe ដល់ Channel របស់ខ្ញុំដើម្បីទទួលបានវីដេអូថ្មីៗបន្ថែមទៀតហើយចុច Like ចុច Share នៅវីដេអូនេះដើម្បីឲ្យមិត្តភ័ក្តិបងប្អូនបានរៀនដូចបងប្អូនដែរហើយកុំភ្លេច Comment ពាក្យល្អល្អដើម្បីលើកទឹកចិត្តហើយនឹងពាក្យដែលរិះគន់ដើម្បីស្ថាបនាដើម្បីខ្ញុំកែសម្រួលធ្វើយ៉ាងណាឲ្យវីដេអូកាន់តែពិសេសល្អជាងមុនទៅទៀតបាទអញ្ចឹងកុំឲ្យខាត់ពេលយូរចាប់តាមតែម្ដងគឺចាប់តាមដំបូងគេគឺលេខ10តែម្ដងโอเค T E N អញ្ចឹងលេខ10គឺយើងមានអក្សរ T E N 10
okay ten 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 đọc okay và bây lấy đọc mũi lấy đọc mũi cứ eleven yeah cứ miền số e l e v e n eleven eleven cứ lấy đọc mũi và lấy đọc mũi eleven eleven lấy đọc mũi lấy đọc pí cứ T W E L V E okay chân lấy đọc pí cứ như mình là T W E L V E twelve okay twelve twelve cứ lấy đọc pí và đọc pí twelve lấy đọc bấy cứ T H I R T W E N thirteen thirteen ประธานเลยดอกใบบ่าเลยดอกใบ thirteen โอเคจังเลยช่างชุมทิพย์ที่ขังดามให้คือเดือดซาเลยใบเนี่ยเรียนแหละขณะพิเศษยังยังมันอาทาเลยดอกมุ้ยยังดัก ten one คืออัตราเดออันมี ten one อันมี ten two อันมี ten three เดอคือวิมีนเลยบอกว่าคือ eleven twelve thirteen ดังนองโอเคบ่าให้ลักษณะพิเศษมุ่ยติดพิจับนามพิเลยดอกใบเซอร์ทีนึงเต๋อคือโดยอุติธาเลยดอกบุญคือบองโอนเซเลย four fourteen โอเคจึงดักทีนึงจงจงกลายละหดคือดอกบุญ fourteen ดอกพรำ fifteen โอเคดอกพรำก็มีลักษณะพิเศษบ่าวเวียได้บรรทัดเขมรบานทางกันเลยนี่จะบองโอนเธอจะนำทางดอกพรำคือ fifteenอดมินไฟทินเด็กคือยังเซฟิฟทินให้บอมโอนเคยนกนงนกนงเลขห้าสับคือยังจะเซฟิฟทีได้โอเคให้จังทินละหุ่น sixteen seventeen eighteen nineteen twenty ละหุ่นดอก twenty หนึ่งโอเคจังมีทินจับปีเลขดอกใบตัวคือทินไง fourteen fifteen sixteen seventeen eighteen nineteenเราหดดาวเลยมาเพย์คือ twenty โอเคจังจับปี twenty ก็คือทอมดาเราไป twenty twenty one twenty two เราหดเป็นจังเตอร์โอเคจังเทียมหมัดบานเลือกประหารเต็กคือเลือกใบนี้ให้ไปจับกระแทมสำหรับบองโอนแล้วใบยมเบียนกากดจุ่มนำบ้าน ten จับปี ten มาคือ eleven eleven twelve twelve thirteen ให้ fourteenfifteen sixteen seventeen eighteen nineteen บ่าเรียงไทม์ทีนทีนี้ขังกล่าวอีกบ้างต่อจังยังพลาสต์ดอลเลยมาเพย์ดำดองโอเคเลยมาเพย์คือ twenty บ่า twenty twenty เนี่ยเลยมาเพย์คือเนี่ยสอด t w e n t y twenty twenty เลยมาเพย์บ่าเลยมาเพย์มวยคือเราสมโตคือสามสับเลยมาเพย์มวยมาเพย์ปีอัดบานเลิกมาเทบองโอนคือทอมดาเทกานาเลยมาเพย์มวยคือบองโอนขนาดละวันทางกลอยนี่เติร์ด twenty one twenty two twenty three twenty four twenty five twenty six twenty seven twenty eight twenty nine ได้มาดองบ่าจังยืนขนาดแทนจำนวนในทางกลอยนี่เกี่ยวกับจังสมัยนี้มันมีอะไรบ่าเทต่อแล้วยังมาเลยสามสับบ่าสามสับ T H I R T Y thirty thirty โอเคสามสับ thirty มันแมน three T ได้คือ thirty บางคนเคยจะนำอะไรนั้นคือมีสอด T H I R T Y thirty thirty คือเลขสามสับ thirty ต่อไปสามมุ้ย thirty one สามปี thirty two สามใบ thirty three สามบน thirty four สามพรำ thirty five สามผมมุ้ย thirty six สามผมเปิล thirty seven สามผมใบ thirty eight สามผมบน thirty nine ยังมาโอเคต่อยังยังตัวเลขสามสับสมทบสายสับบ้างสายสับสายสับคือ forty บ้าง forty ยังยังอันมีสอยูคือ40จะมองปนเธอจะนำ spelling คือ40 f o r t y ธรรมดา4คือ f o u r โอเค44นะครับ4อันนี้
40คืออันมินยูเตคือ FORTY 40 40 41 42 43 44 45 46 47 48 49 โอเคจึงทำกล่าวนั้นบานหายตักมุกติดคือ50 50 50 men 50 เตคือ50บอมโอนเธอจะนำกลายนึง FIFTY 50 60 70 จังยังอัดประบาดจับไป60มาคือยังโดย6ยังแทนดับทีจงคอยมาคือ60หาย7ตอนดับทีมาคือ70หายนะหรือ70 okay, 70 ไอ้80คือ80บ่า80นี่ยังอดมีดักทีปีดองเต้คือดักแต่ y มอกคือรู้จิสระยังดักเลข8 นั้นให้ดัก y มอกตัวจิ80ตัวจิ80ไปบ่า90คือ90บ่า90ดักเลข9 9ยังมาให้ดักที y มอกคือ90เอ้ย90คือเลข9090เลข90บ่าต่อเลข100ถ้ายังไม่ได้เลข100คือเลข100คือ100โอเค100 100 100คือ A U N D O E D 100 1นี่คือ1จัง100 100จอดไป200จังเลข2 2จังดับ200จอลิบใบใบร้อยคือ300บูนร้อย400ปรามร้อยคือ500 600 700 800 900โอเคจังยังขวานไทม์เล็กที่ทำหมกเต๋อกว่าห่างที่จำนวนนี้โอเคในเล็กปียังได้ในทูมา200เล็กใบคือ300โอเคจังตรงร้อยคือ100 100บ่า100คือยังแปลทา100โอเคบองปนออกนี้ต่อยังแอนซาทำไมมันติดมา10 11 12 13 20 30 40 50 60 70 80 90 100โอเคจึงเนี่ยเรียนเนี่ยศึกษาภาษาอังกฤษผิดชั้นก็จะฉลอง40 20 30 TTT นี่ชุมวยหนึ่งทีมโดยยมบันชุมทิพย์ทางดาวไม้คือเลขดอกจับปีเลขดอกใบตัวคือมีทีมจนถอยคือ13เฮ้ยบางปอนเคยไหมก็เลย30คือ30นี่คือ13จึงวิ่งไอ้ตั้งฉลองขึ้นอีกจึงทำไมต้องจะทำกันหลายนั้นเท่ากับวิ่งดักเงยวิ่งดักคือดับบคือ double e n ไอ้สามสับคือมีอะสวายนะครับจ่องเซอร์ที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 แมนทินเนี่ยการะทินการะเจนทินคือมีเนี่ยตรงดับเลยดับเชียงอะโอเคจังกรมโยฉลองหลายหนึ่งเปอันเปเซนึงการะยังอัดบานโยชิตุดะบานล้อคือยังอ่านพรจะลอมมาเนี่ยอ่านยังจะลอมขึ้นอีกหลายนึงจังยังอ่านมาลองที่10 11 12 13 20 30 40 50 60 70 80 90 100โอเคออกคนชราบางคนหนึ่งออกนี่จังชิมสมบัติจบแต่ตรงปนเนี่ย complete subscribe กันชาแนลบอกย้อมเรียนจมร้องทำไปตัวตัวบ้านไม่เรียนปงเรียนพิสังเลยอ๋อปันต่อติดไอ้ complete จัดโจ้ของชาแนลคอมเมนต์วิดีโอรอบร้อยวิดีโอตรงนั้นคือบางคนไอ้เมื่อของ playlist กับบ้านไอ้ complete share วิดีโอนี้ติดกันบางคนแถวบางคนหนึ่งออกนี่ออกคนชราชวนปล่อยบางคนสุขสบายสุขพิบล้อต่างออกนี้เราติดตื่นมีนบ้านบ๊ายบาย
Hello everyone, today nè tụng ọc nè xong xoay cùng mặc căn chân nè riêng chùm rộng xa chịt mấy ngày nè nhóm xong phòng nôm nơi mê riêng tì sang lê mùi tệ tông tình nâng lê mặc chai chun lo bóng bồn bình to cư bình to bì lê mùi rối tốt đó lê mùi liền tại mặt đó bạn cao video muốn nè nhóm bạn đã lê bì lê đọc rồi hốt đo lấy mùi rồi và nãy ngay nít xung xung lực mùi rối đo lấy mùi liên tại mà đoàn bạn ok phần tay trong pháp thác nhưng mình ban đúng ớt nông lấy mùi mùi tết nhưng còn là do lấy chỉ cô màu tế bạn ok chứng bóng bộ cho subscribe trong channel bọc nhóm đồng bây giờ tụi bàn video mấy mấy hay complete cho thức nông channel bọc nhóm mơ nó không playlist và đôi chìa nó không channel càng mua tầm nóng nên từ phụ bàn mê rin thì sang lên lọ lọ chỉ tràn bàn toàn chứng chấp đam tầm đón bóng bốn chứng lên tầm bốn cứ ok 100 ok 100 ní cứ lên mùi rồi 100 chứng tung rối cứ 100 đó phê mùi rối cứ 1 nhưng đã 1 mà 100 cứ mùi rối cho tỏ phê phi rối tại nhìn thầm ấy phi rối cứ 200 phi rối mà phi rối 200 chừng nhưng lực tại 100 hay 200 màu tế rồi xa bà 300 bà 400 500 rồi hốt đó phùm 400 cứ 900 còn đấy xưa thà nó phê đại dương thì thà mà rồi mùi ta dương gì thầm ấy cứ bóng ôn gì thà 101 101 mà còn là time đấy and 1 mà cứ 102 110 ok bóng ôn còn là đặt and hai chọc thì mới lịch nơi càng trong nâng máu cứ rồi chỉ sạch thì chân vì ọt smok smang vì ọt miền ở quay đã chỉ ăn cầm bằng tích còn là thang nhưng time lịch thì càng rồi nâng tới cứ ok hay chúng ta to từ mục tiết lê mùi quan tầm đòn bạn chúng lực lê mùi quan mà tầm đòn chúng mùi quan dân gì tha 1000 bóng bốn khác còn ăn 1000 chứ mà 1000 ok kiếm ăn là 1000 cứ mùi quan 1000 ý cứ quan 100 rồi 1000 quan 1000 mùi quan 1000 ok còn đọc phí phán cứ đôi khi nhỉ 2000 cứ phí phán 2000 mà 2000 100 200 1000 2000 đôi khi nhỉ bà sân chi mà phán mùi bông bông gì ta 1001 mà phán phí 1002 mà phán mà rồi 1000 1000 ok 10000 chứ nó không sang lấy ăn miền mơn đấy miền quan miền rồi vận tải tung mơn không sai mà dưỡng cư dân gì tham mùi mơ vận tải nó không ăn lấy cư kỳ rộp đọc quan này mà đòn ok 10000 miền đập 10000 đấy ăn miền bị xâm rắp mùi mơn đấy và chứng minh đây thật đọc quán chứng dương rộp đã đọc quán hay bậc mai dương cư dương pra bị mơ này nó đọc quán cư mơ này và 10,000 mùi mơ rư có đọc quán 10,000 ok chứng bông ôn thật khỏi trầm năm tháng mà mơn cứ mà quán đọc đoàn 10,000 mùi mơ
จะปีเมินคือ20,000บาท 20,000 คือมาเพย์เมินสมตกปีเมินบาทมาเพย์ปอนต์แต่มาเพย์ปอนต์นะปีเมิน 20,000 บาท 20,000 คือปีเมินมวยเมินคือ 10,000 เอาไปปีเมินคือ 20,000 มีในจำมาเพย์ปอนต์บาทมาปอนต์มาเพย์ดองคือมาเพย์ปอนต์เนี่ยคือปีเมินโอเคจังยังโจลอกตรงแซนมาดองอังเล่ด้วยคืออันมินตรงแซนได้บองโผล่อันมินตรงแซนนี่นะคือเกรอบโยแต่มาดองคือ100,000จังมินได้ท่ามาป้อนมาร้อยดองมาป้อนมาร้อยดองคือสมานึงมวยแซนหมายยังมินเปียมวยแซนคนได้คำสั่งเล่อันมินเปียสำหรับมวยแซนได้คือมินได้มวยร้อยป้อนมา100,000จังจึงรวบจำนวนร้อยจำนวนปอนด์ในมันน้องคือ100,000คือมวยแสนหรือก็มวยร้อยปอนด์100,000จังบอกว่ารอบเลยนี่รอบเลยนี่คือมาร้อยมาร้อยให้ทางร้อยสอบตรงปอนด์จังมาร้อยปอนด์บ้างทีนี้ตรงดอกอันนี้มาปอนด์จังมาในปีคือมาเพย์มาเพย์ปอนด์จังนี่มาร้อยปอนด์บ้าง100,000โอเคคือมาหนึ่งหมื่นแสนหรือก็หมื่นร้อยปอนด์บ่า100,000โอเคจังยังประต่อติดคือเลยปีร้อยปอนด์บ่าปีร้อยปอนด์มาหนึ่งปีแสนจังสร้างเลยยังอ่านท่า200,000โอเคจังบอกงี้สรุปจะนำเทคเคย200โอเคเลขปีเลขโซนปี200ให้เราโซนใบชงกล่าวนี้คือปอนด์คือ1,000 200,000 100ปอนด์100,000 200ปอนด์200,000 ยังแปลถ้า200ปอนด์หรือก็ปีแสง200,000เราไปใบร้อยปอนด์คือ300โอเคประต่อประต่อเป็นจังเตอร์ตอนจังยังโจลเลยมวยเตี้ยคือมวยเลียนแต่มาดองโอเคมวยเลียนทำสร้างเด้มีทำเป็นมวยเลียน1,000,000โอเค1,000,000ยังแปลทำมวยเลียน1,000,000มวยเลียนMILLION million โอเคจบ billion billion คือ2 million billion 2 million โอเคจึงรถดับดับเลี้ยน10 million อย่างเตอร์100เลี้ยนคือ100 million อย่างเตอร์โอเคจึง40เลี้ยน40 millionจังยังจะนูฟันตะมกเลขนี้สายสุดเลี้ยนยังอ่ะ40มาบะ30ยังอ่ะ30มา30 million จังอ่ะโอเคจังอันมีในสมกสมายสามยามจานเด้จังยังอันสาธมัยถึงออกนี้100มวยร้อย200ปีร้อย1,000คือมวยปอน2,000คือปีปอน10,000คือมวยหมื่นหรือก็ดับปอน20,000คือมาพายปอนหรือก็ปีหมื่น100,000คือมวยร้อยปอนด์หรือก็มวยแสน200,000คือปีร้อยปอนด์หรือก็ปีแสน1 million คือมวยเลียน2 million
2 million คือ2 million บาทโอเคจังคำทำบองโอนตัวบานในจำนวนดังในเลยสำหรับขนมวิดีโอนี้ไอวิดีโอครั้งเช่นหนึ่งบอกการจับปีมือเลียนรหดนอลมาปอนเลียนหายหนึ่งมาเลียนเลียนแต่มาดองโอเคถ้าอังเล่จะหาทำไมไอ้complete just subscribe channel ให้หนึ่ง like share วิดีโอนี้ติดกันแบบบอมโอนดำไปกดบานดินออกนี้ไอ้บอมโอนมีสมนุหรือก็จะงอไลค์อาจจะมันในกล่องบานโอเคไอ้ยังเลยจีบสางเลยนี่คือวีอัดสมุกสมัยอยู่มันติดกันแล้วก็เลยโยแต่มาดองโอเคบ่าจังชุนโปบองโปนสกิบล้อรถติดติดกินบานกรุบนี้บ๊ายบาย have a good day Hello everybody สุดสดายนักต่างนี้สมสากมสาจิตไม่มากันชันเรียนจำรงบ่าไงนี้คือขยมสมเลิกเมรินมวยเตี้ยอมปีเล็กในครองพิศาลเลจีบนโตโดยขยมเลิกยกเลขตรงป้อนโอเคมวยป้อนเราหดดอลมวยป้อนสมทบมวยเลียนเราหดดอลมวยป้อนเลียนได้มาดองบ้างให้เป็นเลิกปีมวยป้อนเลียนแต่ดอลมวยเลียนเลียนได้มาดองบ้างเลยซาเลขวิโซนชานปราติจึงขยมมาได้ดักชีจมน้องเชิงบ้านจึงขยมสมดักตรมตายมวยป้อนเลียนบ้างจึงไงนี่บองโอหนึ่งเจ๊ฮาวเลขตรงเลียนเราหดดอกตรงปอนเลียนเราหดดอกตรงเลียนเลียนแต่มาดองในขนมพิซซ่าเลยบ้างจังบองโอนไอเช็คขนมชาแนลบอกย่อมโรคเมเรียนปีดมบงได้ขย่อมบริเรียนปีเล็กมวยเราหดดอกเล็กดอกปีเล็กดอกเราหดดอกเล็กมวยร้อยปีเล็กมวยร้อยหดดอกเล็กมวยป้อนหายปีเล็กมวยป้อนดอกเล็กมวยเลียนหายจำไหนไงนี่คือเล็กมวยเลียนเราหดดอกมวยป้อนเลียนหายหนึ่งมวยเลียนเลียนแต่มาดองบัตรต่อจังเลยทมเหมือนแตนบัตรจังตาพิซังเลยหาวทำไมปัวจีบสักไม่ยืนจะหาวบนใดขนมซาวอังเล่เราไปยืนเซโอเคยืนเซเลยบ้านบนใดเปี้ยได้ยืนหาววิ่งตายืนกูหาวทำไมต่อจังไงนี่บองโอนหนึ่งเจ็ดแต่มาขี่หายมดหนึ่งจับดามส่งบองโอนโจลโดยจะ subscribe channel เราบอกยมเซนเตอร์ให้ดาวรูปกันดังนำไปตัวบ้านเมรียนทำไมหล่อหล่อเชฟไปสร้างเลยในบองโอนเหมือนจำบัดจุดไหนเลยตื่นเรียนอ้อรอบสับรอบหาตารอบรอยดอลลาร์ดำใบแจ็ตเต้คือการดำเมื่อวิดีโอของชาแนลบอกย้ำก็อาจแจ็ตบานได้โอเคให้ complete like share วิดีโอนี้ติดกันบองโอนบิดแผลรบบอเนี่ยต้องออกคืนนี้ดำใบออกก่อนมาเรียนโดยเนี่ยต้องออกคืนนี้ได้โอเคตอนจังจับดำแต่มาดองโอเคเลขมวยเลียนมีนโซนผมมวยดามบ่าโซนผมมวยหายเลขมวยคือมวยเลียนมวยเลียนบองโอนจะหายปีเมเรียนมุนคือยังหาวทา1 million โอเคจังเลียนวิสเดียงหนึ่งขมายังไงเต้คือมิเลียนเลียนบ่าจัง1 million มวยเลียน1 million บ่าต่อไปต่อติดจากต่อไปนี่ตาสากไม้ยังหาวถาดับเลียนจังบองโอนดับเลียนเห็นโซนปรำปีดามบ่าโซนปรำปีดามเป็นมวยจังวีดับเลียนบองโอนรอบจีสมัยคือเรียดับร้อยปอนเมินแสนเลียนดับเลียนบ่าดับเลียนโอเคจังดับเลียนที่สร้างเลยฮะทำไมคือธรรมดาเต้ดับคือ10เลียนคือมิเลียนจังบองโอนหาวท่า10 million มา10 million 10 million ดับเลียนมาดับคือเลขดับมิเลียนคือเลียนจังดับเลียนคือ10 million มาดับเลียน10 million สรุปเลยบองโอนโอเคงี้สรุปเหมือนแต่โอเคจังตรงนี้ไทม์โซนมวยติดวิตเตอร์ชีประมาณเตอร์ชีมวยร้อยเลียนแม่ในบองโอนมวยร้อยเลียนจังบองโอนรอบเรียดับร้อยปอนเมินแสนเลียนดับเลียนร้อยเลียนมวยร้อยเลียนตามวยร้อยเลียนอังเล่ทำไหมสมัยเหมือนเดิมคือมวยร้อย
บางปนเธอแจ็ปปี้100คือ100บางปนอัตตันแจ็ปโจลถึงวิดีโอปีมนปีมนยำบังเรียนปีเล็กดับกับดาวเล็ก100บางบางปนอ่ะแช่งเมื่อจังมวยร้อยพิซังเล็กคือเกี่ยวกับ100 million โอเคจังยึดดับมวยร้อยสันมา100ให้ตรงเลี้ยงคือ million 100 millionจึง100 million คือ100เหรียญ100เหรียญโดยยังยืนท่าขยมมีเลย100เหรียญดอลลาร์จึงยังยืนท่า I have 100 million dollar I have 100 million dollar ขยมมีเลย100เหรียญดอลลาร์โอเคส่งหาบ้านโดยมอนยังไงโอเคจึงยังประตอตะเลยประตอปิดโอเคยังไทม์โซนมวยเตี้ยลางโซนประมาณไหนนี่โซนประมาณนี่โซนประมาณโอเคโซนประมาณวิสมาหนึ่งมวยปอนเลียนยังรอบเรียบดับร้อยปอนเหมือนแสนเลียนดับเลียนร้อยเลียนปอนเลียนโอเคมวยปอนเลียนแต่มาลองต่อยังดอลเลย์มวยปอนเลียนมวยปอนเลียนคืออังเล่ฮาวันbillion okay อ mean 1000 million ទេ okay យើងអត់ហៅ 1000 million ទេគឺយើងមានពាក្យវាតែម្ដងគឺ billion 1 billion billion នេះគឺស្មើនឹង 1000 លានតែម្ដង okay អញ្ចឹងកុំយកច្រឡំគឺត្រឹម100យើងអាចប្រើធម្មតាបាន100 million ប៉ុន្តែចូល 1000 លានគឺយើងប្រើ billion វិញបាទ 1 billion ចុះទៅពេល 2000 លាន 2 billionដប់ពាន់លានគឺ10 billion អញ្ចឹងមកអូខេវាមានពាក្យ billion ឃើញទេអញ្ចឹងបងប្អូនត្រូវចំណាំថាបើ1លានគឺ million តទៅដល់ពាន់លានគឺ billion ត្រូវចំណាំណាដូចពាក្យសេដ្ឋីសេដ្ឋីគឺគេប្រើ millionaire បាទ millionaire billionaire មានន័យថាអ្នកមានលុយត្រឹមលានដុល្លារបាទត្រឹម10លាន10 20លានរហូតដល់100លាន200លាននៃហ្នឹងរហូតដល់900លានដុល្លារហ្នឹងគឺគេហៅ millionaire គេហៅថាសេដ្ឋីប៉ុន្តែតទៅចូលដល់ billionaire billionaire គេមានលុយ2ទង់ពាន់លានឡើងទៅបាទពី1000លានឡើងទៅគេចូលឋានៈគេចូលជា billionaire ហើយជាមហាសេដ្ឋីខ្មែរយើងហៅថាមហាសេដ្ឋីអញ្ចឹងមហាសេដ្ឋីលើពិភពលោកអត់មានច្រើនទេโอเคโดยที่ Bill Gates โดยที่Mark Zuckerberg โดยที่ไอ้เจ๊โซนุก็ทาง Amazon นุคือก็ที่มหาเศรษฐีไอ้ก็มีลุยตรงปอนลินดอลลาร์โดย Jack Ma ไอ้นั้นก็ที่มหาเศรษฐีได้ป่ะก็มีลุยปีตรงปอนลินดอลลาร์ลางទៅคือยังหาทับ billionaire มา billionaire จ้อชมพู millionaire คือก็มีลุยตรงลินដល់ពេល billionaire គាត់មានលុយខ្ទង់ពាន់លានអូខេអញ្ចឹងត្រូវទៅបែងចែកឲ្យដាច់កន្លែងហ្នឹងបាទតោះអញ្ចឹងយើងចូលទៅលេខមួយទៀតបាទលេខមួយទៀតគឺយើងថែម0មួយទៀតបាទថែម0មួយទៀត0ឡើង10ខ្ទង់ឲ្យ0បាទអញ្ចឹងយើងរាប់ធម្មតារាយ10 100 ពាន់ 10000 សែនលាន10លាន100លាន ពាន់លាន 10000 លានបាទអូសុំទេโอเคปอนเลียนหมื่นเหรียญนี่หมื่นเหรียญเนี่ยหมื่นเหรียญจังจังมีนี่ថា10 billion บ่าบ่យើងកាត់យើងរាប់តាមនេះកាលណាមានលេខ1នេះគឺ billion 1 billion ដល់ពេលថែមមួយទៀតគឺទៅជា10ឯងទុំ10 billion so យើងហៅថាម៉េចគឺ10 billion បាទ10 billion 10 billion គឺ10ពាន់លានបាទ10 billion 10 billion បាទចឹងស្រួលទេគឺឡើងដល់ຕົង10យើងដាក់10មក billion ដូច20យើងដាក់20 billion មក30គឺ30 billion អូខេអញ្ចឹងងាយស្រួលតោះយើងបន្តទៅទៀតគឺថែម0មួយទៀតបាទថែម0មួយទៀតឡើង11ខ្ទង់0 11ខ្ទង់រាយ10 100 ពាន់ 10000 សែនលាន10លាន100លានពាន់លាន 10000 លានសែនលានអូខេមកសែនលានបាទអញ្ចឹងមកសែនលានយើងប្រើពាក្យថាម៉េចមកសែនលានគឺយើងប្រើ100 billion អូខេ100 billion អញ្ចឹង100ពាន់លាន100ពាន់លានគឺ100
100 คือ100ต่อไปนี้ตรง billion ยัง billion มา100 billion จังวิมายังหา100ปอนด์เหรียญบ่า100ปอนด์เหรียญจังบ่ต่อไป100ปอนด์เหรียญวิโจลไอ้จังบ่ซั่น200ปอนด์เหรียญธรรมดาដាក់200 billion จังมาบ่900ปอนด์เหรียญដាក់900 billion จังมาโอเคต่อจังยังบ่ต่อเลขจงกรอยโอเคเลขจงกรอยคือโซนระหูดดอลดับใบมั้งโอเคเรียดับร้อยปอนเมืนแสนเลียนดับเลียนร้อยเลียนปอนเลียนเมืนเลียนแสนเลียนเลียนเลียนโอเคมวยเลียนเลียนแต่มาดอมวยเลียนให้เลียนมวยเลียนในเลียนมวยเลียนเลียนบ่ามวยเลียนเลียนชราเหมือนเต้นบ่ามวยเลียนเลียนถ้าอังเลฮาทำไม oneTrillion บาคือ one trillion แล้วปราบ billion ที่ได้คือยังปราบ trillion one trillion one trillion คือมวยเลียนเลียนโอเคยังหาทอมได้คือมวยเลียนเลียนบาทำไมยังหาดับก้อนหรือไปก้อนหรือว่ามาปอนก้อนที่มาได้ปราบก้อนได้เป็นได้ยังหาตามตัวเลขนั้นคือมวยเลียนเลียนอันนี้ยังมวยปอนเลียนต่อไปนี้คือเลียนเลียนบาหมื่นล้านล้าน1 trillion 1 trillion โอเคจรามันเป็น1 trillion บาทจังอาหายคือบางปอนจะตัดตรงหมื่นล้านล้านหายวิมีนต่อตัวมุกติดบางปอนมีนต่อตัวมุกปนได้วิจิตรเล็กมุ้ยได้กลุ่มร้อนปลาจังบางปอนจะให้มันดึงทายโยตปลาไอ้ยิ่งยิ่งไปเรียนได้ไว้ได้จะให้บางปอนายโยตปลากาบ้านโยตปลาลงสังคมเยอะนะปัญญาบอกว่าปีมวยเลียนเลียนให้โดยที่กำร้อในทางลอยอาภิวัตประเทศจังยังฉันเก่งยี่มร้อยปอนเลียนคือขอปีร้อยปอนเลียนจังโอเควิเกียรติได้ยี่ดาวมวยเลียนเลียนที่บอกดาวมวยเลียนเลียนวิจารณ์ปีมวยเลียนเลียนนะวิจารณ์ปีจังวิมินเลยต่อแต่เลือนนั้นให้มินชุบวิจิตปัญญาเขียนส่งมันบังฮันจิกดมใบกมอ้อยท่าเจตโยตปาอัตกาตได้ละจังบองโอนแจตรมแต่ปนังสันตุไอเบอร์สันจิมมิ้นจูปเตียนอุลิชรันยังอันสาวเชียวบานบ่าดูกับยมอันยังบังการวิดีโอมวยจิตไอปราบบองโอนแต่มาดองนะโอเคจังยังอันหนึ่งออกเนี่ยใบใบแซมอ่ะ1 million 1 million 1 million 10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 0 million100 million 100 million 1 billion 1 billion 1 billion 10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 0 billion 100 billion 100 billion 1 trillion 1 trillion 1 trillion โอเคจังเอาคนชานบอกปอนจุบุกาโจทุสนาวิดีโอมวยนี้ให้ complete subscribe channel บอกยังนำไปทุบานวิดีโอไม่ตอบตัวให้ like share วิดีโอนี้ถึงกันบอกปอนหมดแก่บ่าให้บ่มีสมดุลไอ้หรือก็ของวอลไอ้ก็โดยที่ปิดไปรอจังทำพยายามบอกยังไอ้ดันเอาขนมขมันบานโอเคยังมันจะตอบบอกปอนขนมจะกาวสายสปีมองบ่าสายสปีมองไอ้โอเคคือขนมอยากไปลมลงไปปีไงคือเพียงหนึ่งมีการสอดตอนมองโอนจุกคำบรรพบองโอนเอาคนชั้นจึงจุนปอยบองโอนส่งทีบล้อโรคซีตุเตียนมีบานงอกนี้ไอบานจุกใจน้องสาวเรียกงอกนี้บ๊ายบาย